華視在地新聞繼續來看南投縣佮雲林縣交界清水溪彼个所在，有一个小黃山生態風景區，最近真紅，真濟人去轉卡。不過人一个濟，糞埽嘛綴咧濟。竹山鎮公所號召著志工來清潔這个環境，鎮長陳東無嘛做伙來參與，欲予這个所在清氣閣爽快。嘛呼籲大家毋通亂擲糞埽，講上濟會當罰款500萬。頭一擺佇小黃山舉辦愛護河川的活動，鎮長講會佇遮辦，是因為遮上倚河川，有人會來遮偷倒糞埽，就是欲予民眾知影講死角嘛有人佇關心佮注意，若來佇偷倒糞埽，罰款上懸500萬。小黃山是我們的一個天然景色，在這個地方的話，我們把它打造得美美的之後，就能夠吸引大量的一個觀光客來這邊。鎮長特別感謝這擺來鬥相共的志工隊，共同來維護遮个環境。參加這个活動，就是欲來予咱的環境地方閣閣較好，閣較清氣。莊頭啊，大家合作來這个維護這个環境，這个小黃山。希望講透過這擺活動，予大家更加愛護佮珍惜這个環境，提懸環保意識。